90年代嘅性感女神邱淑贞，虽然年过半百，但系都风韵犹存啦。最近藏传佛教著名僧人丘吉尼玛仁波切嚟到香港弘法，上个月邱淑贞就同埋其他信众同仁波切一齐食午餐，席间有人就影低咗合照，分享咗去社交平台。相入面可以见到邱淑贞着住深色格仔长袖外套，下身就着黑色裤，一贯 all back 扎起晒啲头发，头上面就戴住裤超，简单朴素又不失美感，状态好似少女咁啊！邱淑贞同其他信众一齐双手合十合照，睇得出佢态度虔诚啊！